ޝިޖަވީރާ ފެނި ހިތްފުރޭ، ދެކި މި މަންޒަރު އުފާ ހީކުރޭ. ވެށި ޖަޒީރާ ފެނި ހިތްފުރޭ، ދެކި މި މަންޒަރު އުފާ ހީކުރޭ. މި އެ ބިމަކީ ދިވެހިވަންތަ ގޮތުގަ ދިރޭ. އައްސަލާމު ޢަލައިކުމް. ޖަޒީރާ ވެށި މި ޕްރޮގްރާމަށް ތި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމްގެ ފުރަތަމަ އެޕިސޯޑާ އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ދާލު ރިނބިދޫއިން. ދާލު ރިނބިދޫއަކީ ރާއްޖޭގެ ފަންނުވެރި މަސައްކަތްތެރިންގެ ތެރެއިން ހާއްސަކޮށް ތިލޭރުން ގިނަ ރަށެއް. ތިލޭރުކަމަށް ރާއްޖޭގެ އެންމެ މަޝްހޫރު އެއް ރަށަކީ ރިނބިދޫ ކަމަށް ވާއިރު، ގަދީމީ ޒަމާނުއްސުރެ މިރަށުގެ ގިނަ ބަޔަކު އާމްދަނީ ހޯދުމަށް ކުރާ މަސައްކަތަކީ މި މަސައްކަތް. ފާހަގަކޮށްލަން ޖެހޭ، މިރަށުގަ މި މަސައްކަތް ދިރުވާ އާލާ ކުރުމަށްޓަކާ ކައުންސިލުން ވެސް ގިނަ މަސައްކަތްތަކެއް ކުރަމުން ގެންދޭ. ދެން މީގެ އިތުރުން 2004 ވަނަ އަހަރުގެ ސުނާމީ ކާރިސާއަށްފަހު މިރަށުގެ ގިނަ އަދަދެއްގެ ބަޔަކު، ގާތްގަނޑަކަށް 200އަށްވުރެ ގިނަ މީހުން މާލެއަތޮޅު ތުލުސްދޫއަށް ހިޖުރަ ކުރުމާ ގުޅިގެން އުމްރާނީ ތަރައްގީއާ އިޤްތިޞާދީ ގޮތުން ރަށަށް ހީނަރުކަމެއް އައިކަމުގަ ވީ ނަމަވެސް، ރަށުގެ ކައިރި ސަރަހައްދުތަކުގެ ރިސޯޓްތައް ހުޅުވިގެން ދިޔުމާ ވަޒީފާގެ ފުރުސަތުތައް އިތުރަށް ފަހިވެގެން ދިޔުމާއެކު، އަނެއްކާވެސް މިރަށަށް ވަނީ ދިރުން އަންނަން ފަށާފަ. އަދި ހާއްސަކޮށް އުމްރާނީ ތަރައްގީގެ ގިނަ މަޝްރޫއުތަކެއް މިހާރުވެސް މިރަށުގަ އެބަ ހިންގެމުންދޭ. މީގެ ތެރޭގަ ފުޓްސަލް ދަނޑެއް އެޅުމާ، ބަނދަރު ހެދުމާ، އަދި މިފަދަ އެހެން ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށްވެސް ރޭވިފަ ހުރިކަން ފާހަގަކޮށްލަން ޖެހޭ. މީގެ އިތުރުން ލޯކަލް ޓޫރިޒަމްގަ ވެސް ރިނބިދޫ މިހާރު މި ވެގެން ދަނީ ފާހަގަކޮށްލެވޭ ރަށަކަށް. ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ރިނބިދޫއާ ގުޅޭ ކުރު ރިޕޯޓެއް. މަލަ ފެވޭރު ގަހާ އޭގެ މިއުޒިކުގަ ވާ ފޮނިކަމާ. ދާލު ރިނބިދޫއަކީ ދާލަތޮޅުގަ މީހުން ދިރިއުޅޭ ހަ ރަށުގެ ތެރެއިން އެއް ރަށް. ގަދީމީ ޒަމާނުއްސުރެ މިރަށަކީ އަތްކަން ކުރުމަށް މޮޅު ތިލޭރުން ގިނަ ރަށެއް. ބުނެވޭ ގޮތުގަ މިރަށުގެ ނަން ނެގިފައިވަނީ ރިހި ބުދު މި ލަފްޒުން. ދިވެހިން ބުދަށް އަޅުކަން ކޮށް އުޅުނު ޒަމާނުގަ މިރަށުގެ މީހުން ރިހިން ހަދާފައިވާ ބުދެއް ރަށުގަ ބަހައްޓާފައިވާ ކަމަށްވޭ. އާބާދީގަ މިހާރު 578 މީހުން ތިބިއިރު، ރަށުގަ ދިރިއުޅެނީ 340 މީހުން. ރަށުގެ އާބާދީ ދަށަށް ދިޔައީ ސުނާމީއާ ގުޅިގެން ރިނބިދޫގެ 250 މީހަކު ކާފު ތުލުސްދޫއަށް ހިޖުރަ ކުރުމާ ގުޅިގެން. އެއާއެކު ރަށުގެ ގިނަ ގެތަކެއް ފަޅުވެގެން ދިޔައިރު މިހާރު މީހުން ދިރިއުޅެނީ 71 ގޭގަ. މީހުން ދިރި ނޫޅޭ 176 ގެ އެބަހުރި. ރަށުގަ ފުރާދުއްވާ 21 އުޅަނދު އޮތްއިރު ރަށުގެ ބަނދަރު ހެދުމާ ޖެޓީ ހެދުމުގެ މަސައްކަތް މިހާރު ދަނީ ކުރެވެމުން. ރިނބިދޫގަ ހުރި އެންމެ އާސާރީ ބިނާއަކީ 300އެއްހާ އަހަރަށްވުރެ ގިނަ ދުވަސްވެފައިވާ އެރަށުގެ ކުރީގެ ހުކުރު މިސްކިތް. މިއީ ހިރިގަލުން ހަދާފައިވާ މިސްކިތްތަކުގެ ތެރެއިން ނިސްބަތުން ބޮޑު މިސްކިތެއް. ރިނބިދޫގަ ތަރައްގީގެ ގިނަ މަޝްރޫއުތަކެއް މިހާރު ދަނީ ހިނގަމުން، އަދި ކުރިއަށްވެސް ގިނަ މަޝްރޫއުތަކެއް ވަނީ ރޭވިފަ. ރިނބިދޫއާ ގުޅޭ މި މައުލޫމާތުކޮޅުން ތިބޭފުޅުންނަށް ކުރު ޚުލާސާއެއްގެ ގޮތުގަ ރިނބިދޫގެ ތައާރަފެއް ލިބިގެން ދިޔަ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ދެން ހަމަ މި ކަމާ ގުޅޭ ގޮތުން ނުވަތަ މި ރަށުގެ މަސައްކަތްތަކާ ކަންކަމާ ގުޅޭ ގޮތުން މައުލޫމާތު ހޯދާލުމަށް މިވަގުތު އަޅުގަނޑު މި ބައްދަލުކޮށްލަނީ ރިނބިދޫ ކައުންސިލްގެ ރައީސް ހާތިމް އިބްރާހިމަށް. ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތަ؟ ޝުކުރިއްޔާ ސުލައިމާން. އަޅުގަނޑު މި ޕްރޮގްރާމްގެ ހަމަ އެންމެ ފުރަތަމަވެސް ރިނބިދޫއިން މި ޕްރޮގްރާމް ގެނެސްދޭން ފުރުސަތު ދެއްވީތީ ރިނބިދޫ ކައުންސިލަށް އަދި ހާއްސަކޮށް ހާތިމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތަ؟ އަދިވެސް އެއްފަހަރު. އާދެ، އަޅުގަނޑު ހަމަ ވަރަށް އުފާކުރާ ކަމެއް މިފަދަ މި ކަންތައްތަކުގަ ސުލައިމާންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ލިބޭ އެއްބާރުލުން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ބަލާގަންނަން އެކަން. އެންމެ ފުރަތަމަ ހަމަ ސުވާލެއް ގޮތުން ދަންނަވާލާ ހިތްވޭ ދެން ރިނބިދޫއަކީ ސުނާމީއަށްފަހު ވަރަށް ގިނަ ގޮންޖެހުންތަކާ ކުރިމަތިލާން ޖެހުނު ރަށެއް. އެންމެ ބޮޑު އެއްކަމަކީ ރަށުގެ އާބާދީއަށް އައި ބަދަލާ، މީގެ އިތުރުން އަނެއް ގޯތިގެދޮރުގެ މައްސަލަތަކާ މި ދިމާވި ކަންކަން. ގާތްގަނޑަކަށް ސުނާމީއަށް 14 އަހަރު ވެގެން ދިޔައިރު، ކޮބައިތޯ މިހާރު ހުރި ގޮންޖެހުންތަކަކީ ހާއްސަކޮށް ބޯހިޔާވަހިކަމާ މި އާބާދީއާ ގުޅިގެން؟ އާދެ، އެނގިލައްވާނެ ސުނާމީގެ، މި ސުނާމީ ކާރިސާޔާ ގުޅިގެން އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑު ގޮންޖެހުމަކަށް މިވީ ރަށުން ގިނަ އަދަދެއްގެ ބަޔަކު ފައިބައިގެން ދިޔުން. ގިނަ އަދަދެއްގެ ބަޔަކު މި ފައިބައިގެން ދިޔުމާއެކީގަ އުމްރާނީ ތަރައްގީއަށް ވަރަށް ބޮޑަށް ހުރަސްއެޅިގެން ދިޔައީ. އަދި އެއާއެކީގަ މި އަޅުމެންގެ ރަށުގެ ހާލަތު ހަގީގަތުގަ ވަރަށް ބޮޑަށް މި ދަށަށް ދިޔަ، ވިޔަފާރިތައް އިޤްތިޞާދީ ގޮތުން ވެސް ވަރަށް ބޮޑަށް ދަށަށް ދިޔައީ. އެއީ ހަގީގަތުގަ ވަރަށް ބޮޑު ގޮންޖެހުމަކަށް ވި. ދެން މި ސުނާމީ، އިނގިލައްވާނެ ސުނާމީ ކާރިސާ މި ހިނގާގެން ދިޔަ 2004 ވަނަ އަހަރު. އެހެންނަމަވެސް މީހުން ރިނބުދޫއިން ފައިބައިގެން ގޮއްސަ މި އޮތީ 2006 ވަނަ އަހަރު. ދެން މި ދެންނެވި ގޮތަށް 2006 ވަނަ އަހަރު މީހުން ފައިބައިގެން ދިޔާމާ، ދެން އެހާ ހިސާބުން ފެށިގެން އަނެއް ބައެއް ސަރުކާރުގެ މުއައްސަސާތަކުގަ މި އޮތީ ލިޔެވިފަ ރިނބުދޫއިން މީހުން ފައިބައިގެން ދިޔައީ ކަމަށް. އެހެންވީމަ ރިނބުދޫ އެތައް ދުވަހެއް ވަންދެން މި އޮތީ މީހުން ނޫޅޭ ފަޅުރަށެއްގެ ގޮތުގަ ކަނޑައެޅިފަ ގިނަ މުއައްސަސާތަކެއް. އަޅުން މިހެން މި ދަންނަވަނީ އަޅުން ކައުންސިލަށް އައީ 2011 ވަނަ އަހަރު. 2011 ވަނަ އަހަރު އައިސް އަޅުމެން ކައުންސިލުގެ ފުރަތަމަ ކުރަންޖެހުނު މަސައްކަތަކީ ރިނބުދޫއަކީ މީހުން ދިރިއުޅޭ ރަށެއްކަން މުއައްސަސާތަކުގަ އެނގުން. އެތަނުގަ މީހުން ދިރިއުޅޭކަން އެ މީހުންނަށް ވެސް އެބަ އުމްރާނީ ވަސީލަތްތައް އެބަ ބޭނުންވާކަން، ދިރިއުޅެން އެމީހުންނަށް ބޭނުންވާ ކަންތައްތަކެއް އެރަށުގަ ވެސް ފުރިހަމަކޮށްދޭން ޖެހޭކަން. ދެން މީގަ ދިމާވި، އަޅުމެންނަށް ދިމާވި އެންމެ ބޮޑު އެއް މައްސަލައަކަށް ވީ މީހުން ފައިބައިގެން ދިޔާމަ ފަޅު ގޯތިތަކެއް މި އޮތީ. އެ މީހުން ފައިބައިގެން ދިޔަ ސަރަހައްދުތައް މުޅިން ފަޅުވެ ދިޔައީ ވަރަށް ބޮޑަށް ވީރާނާ ކޮށް އޮތީ. އޮތީމަ އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް އެ މި މައްސަލަތަކެއް އޭގަ ދިމާވި. އެހެންވީމަ އެއާ އެކީގަ މި އަޅުމެންނަށް އެ މައްސަލަ ހައްލުކުރުން ވެގެންދިޔަ ވަރަށް ބޮޑު ކަމަކަށް. އަދި މިއަދާ ހަމަޔަށްވެސް ހަގީގަތުގަ އެ މައްސަލަތައް އެއޮތީ ހައްލު ނުވެ. ގޮތްތަކުގެ މައްސަލަތައް މި ފައިބައިގެން ދިޔަ މީހުންގެ މި ގޯތީގެ ބަދަލު ހަމަޖެހުމާ، ތުލުސްދޫއިން އެމީހުންނަށް ގެ ލިބި، އަދި ގެ ލިބިގެން ދިޔައިރުގަ މި ވާގޮތަކީ އެމީހުން އެ ދިރިއުޅުނު ގޯތި ދެ ފޮތި ތިން ފޮއްޗަށް ޖަހާލާފަ އެތަނުން އެއް ފޮއްޗަށް އަދި މި ލިބެނީ، ނޫނީ ދެ ފޮއްޗަށް މި ލިބެނީ ތުލުސްދޫއިން ދެ ގެ ލިބިފަ ބާކީ އޮންނަ ބައި އަނެއްކާ ރިނބުދޫގަ އޮތީމަ ދެން އެ ދިމާވާ ދަތިކަންތައްތައް ވެސް އެބައޮތް. ދެން އެކަން ހައްލު ކުރެވޭނެ ގޮތްތަކެއް އަޅުމެން ވަރަށް ބޮޑަށް ބެލިން، ބަލައިގެން ވާހަކަ ދައްކާ، މި އެއާ އެކީގަ މި ވާހަކަ ދައްކާ ސަރުކާރާ އެކީގަ ވަރަށް ބޮޑަށް މަޝްވަރާ ކުރެވި، ރައްޔިތުންނާ މަޝްވަރާކޮށް އަޅުމެން ގައިޑްލައިންތަކެއް ފާސް ކުރިން، ގޯތި ދޫކުރެވިދާނެ ގޮތްތަކެއް، ހައްލު ކުރެވިދާނެ މި ގޮތެއް އަޅުމެން ހޯދި. ދެން އެހެންނަމަވެސް އަދި މިއަދާ ހަމަޔަށް މިކަންކަން އޮތީ އެކީގަ ހައްލު ނުވެ. ދެން އަޅުން ހަމަ އެކަން ފާހަގަކޮށްލަން، އެކީގަ އަދިވެސް މިކަންކަމެއް ހައްލުވެގެން ނާދޭ. އޭގެ ސަބަބުން އަދިވެސް ހަމަ ދަތި ކަންތައްތަކެއް އެބައޮތް. މިއަދު މިހާ ހިސާބަށް އައިއިރުވެސް އަޅުމެންގެ ރަށުގެ ނުވަ އާއިލާއެއް އަދިވެސް ވަގުތީ ހިޔާތަކުގަ ދިރިއުޅެމުން އެބަދޭ. މިކަންކަން ހައްލުވާން އެއީ އަޅުމެން އެންމެ ބޮޑަށް ބޭނުންވާ ކަންތައްތައް. ދެން ސުނާމީ ކާރިސާއަށް ފަހު މިއާ ބަދަލުތަކަށް ފަހު ގާތްގަނޑަކަށް މިރަށަށް ދިރުމެއް އައިސް ކުރިއަށް ދާން ތި ފާހަގަކުރިހެން ދުވަސްގަނޑެއް ނެގި. މިހާރު ރަށުގަ ހިނގޭ އަނެއް އުމްރާނީ ތަރައްގީގެ މަޝްރޫއުތަކަކީ ކޮބައިތޯ؟ ރިނބުދޫގެ އުމްރާނީ ތަރައްގީއަށް ބަލައިފިއްޔާ، ފާއިތުވެ ދިޔަ އަށް އަހަރު ތެރޭ މާބޮޑު ކަމެއް ނުވެ ދިޔައީ. އިނގޭތޯ؟ އަޅުމެން ކައުންސިލަށް އައިސްގެން މި ދަންނަވަނީ އަޅުމެން މި ކައުންސިލަށް އައީ 2011 ވަނަ އަހަރު. އެހާ ހިސާބުން ފެށިގެން އަޅުމެން މަސައްކަތް ކުރަމުން އައި ރައްޔިތުންނަށް އެންމެ ބޮޑަށް ބޭނުންވެފަ އޮތް ކަމަކީ ލަފާ ފުރޭނެ ފަސޭހަ ބަނދަރެއް. ރަށު ބަންދުން ވީއްލޭނެ ގޮތެއް ވުން. އެކަން ކުރުމަށްޓަކާ އަޅުމެން އެންމެ ބޮޑަށް މަސައްކަތް ކުރަމުން ދިޔައީ. ދެން މި ދެންނެވި ގޮތަށް ސުނާމީގަ މީހުން އަދި ފައިބައިގެން ދިޔަކަމުގަ ވިޔަސް އޭރުގަ ތިބި ރައްޔިތުން ވެސް ވަރަށް ބޮޑަށް ހިތްވަރު ކުރި. އެ ރައްޔިތުން ޗަންދާ ނަގައިގެން އެކި ގޮތްގޮތުން އެހީ ހޯދައިގެން އެއްގަމު ތޮއްޓެއް ޖެހި. ރައްޔިތުން އަމިއްލައަށް މަސައްކަތްކޮށްގެން އެއްގަމު ތޮއްޓެއް ޖެހި. އެހެންނަމަވެސް އެ ބޭރު ތޮއްޓަކާ އެކީގަ ނެތީމާ އެތަނުގަ އޮޑިފަހަރު ބޭއްވޭނެ ގޮތް ނެތި. އެކަމުގެ ސަބަބުން ވަރަށް ބޮޑަށް ދަތިތަކެއް ދިމާވެފަ އޮތް. އަޅުމެން އެންމެ ފުރަތަމަވެސް ބެލި ކަމަކީ މިދެންނެވި ކަންތައްތައް ހައްލުކުރަން. އިނގޭތޯ؟ އެއީ ލަފާ ފުރޭނެ ފަސޭހަ ބަނދަރުގަނޑެއް، އެމީހުން އެ ރައްޔިތުން ގެންގުޅޭ އޮޑިދޯނިފަހަރު އަޅާފަ ބޭއްވޭނެ ރަނގަޅު ބަނދަރެއް ހޯދުން. ދެން އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ އަޅުމެންނަށް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވެރިކަމުގެ ތެރޭގަ އަޅުމެންނަށް މިއައީ ބަނދަރެއް ލިބިގެން. ބަނދަރުގެ މަސައްކަތް މިހާރު ހަމަ ބާރު ސްޕީޑުގަ މިއޮއްދަނީ ކުރިއަށް. އިރާދަކުރެއްވިއްޔާ ފެށޭ އަހަރު، މި ނެގޭ އަހަރުގެ ފުރަތަމަ ތިން މަސް ތެރޭގަ އިރާދަކުރެއްވިއްޔާ މި ބަނދަރު ނިމިގެން އަންނާނެ. މީ ރައްޔިތުންނަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު އުފާވެރި ކަމެއް. ދެން މި އެއާއެކީގަ އުމްރާނީ ތަރައްގީގެ ވަރަށް ގިނަ އެހެން މަސައްކަތްތައް މިހާރު މިދަނީ ހަމަ ބާރު ސްޕީޑުގަ ކުރެވެމުން. އެގޮތުން އަޅުމެން މިހާރު ޒުވާނުންނަށް ބޭނުންވާ ކުޅިވަރު ކުޅޭނެ ތަންތަން ގާއިމު ކުރުމުގެ މަސައްކަތް މިދަނީ ހަމަ ބާރަށް ކުރަމުން. އޭގެ ތެރެއިން ފުޓްސަލް ދަނޑެއް އެޅުމުގެ މަސައްކަތް އެބަ ކުރެވޭ. ފުޓްސަލް ދަނޑު އަޅާއިރުގަ އެ ދަނޑާ އެކީގަ އަޅުމެން އެބަ އަޅަން ދުވާ ޓްރެކެއް. ދުވާނެ ސަރަހައްދެއް އަޅުމެން އެބަ އަޅަން. ހަމަ އެއާއެކީގަ އެތަނުގަ އައުޓްޑޯ ޖިމް އަޅުމެން ގާއިމު ކުރަން. އަދި އެއާއެކީގަ ޒުވާނުންނަށް ވޮލީބޯޅަ ކުޅެވޭނެ ގޮތް ހަދަން ވޮލީ ކޯޓެއް އަޅުމެން އެބަ އަޅަން. އެހެންވީމަ، މި ސަރަހައްދުވެސް އަޅުމެން މިއަންނަނީ ހަމަ މިހާރު ތަރައްގީ ކުރަމުން. އިރާދަކުރެއްވިއްޔާ އެކަން މިއަހަރުގެ ޑިސެމްބަރު ތެރެއަށް އޮންނާނީ ނިމިފަ. ހާތިމް، ރަށްރަށުގެ މިހުރި މައްސަލަތަކަށް ބަލާއިރު ނޫނީ ތަރައްގީވާން އެދޭ ކަންކަމަށް ބަލާއިރު އަޅުމެންނަށް ހަމަ އެންމެ ބޮޑަށް ފާހަގަވެގެންދާ އެއްކަމެއް މި ސިއްހީ ދާއިރާ. މިރަށަކީ ވެސް މިހާރުގެ ހާލަތުން ބަލާއިރު ސިއްހީ މަރުކަޒެއް ހުރި ރަށެއް. ދެން ދާދި އިހަކަށް ދުވަހަކު ދާލު އަތޮޅުން އެންމެ ރަނގަޅު ސިއްހީ މަރުކަޒުގެ ގޮތުގަ ރިނބުދޫ ސިއްހީ މަރުކަޒު ވެސް ހޮވިގެން ދިޔައީ. ކޮބާތޯ ސިއްހީ ދާއިރާއިން ރަށަށް ބޭނުންވާ ކުރިއެރުމަކީ ނޫނީ ރައްޔިތުން ބޭނުންވާ ތަރައްގީތަކަކީ؟ ސިއްހީ ދާއިރާ ބަލާފިއްޔާ މިހާރު އަޅުމެންނަށް އެބަ ލިބޭ 2011 ން ފެށިގެން އަޅުމެންނަށް ދެން 2010ގެ ތެރޭގަ ދާއިމީ ޑޮކްޓަރަކު ބެހެއްޓުނު. ބެހެއްޓިގެން އެ ދާއިމީ ޑޮކްޓަރަކާ އެކީގަ މި ސިއްހީ މަރުކަޒު ހިންގަމުން އައީ. އެހެންނަމަވެސް މި އަޅުމެންނަށް ވެސް ދިމާވާ މި ދަތި ކަންތައްތަކެއް އަދިވެސް އެބަހުރި ސިއްހީ މަރުކަޒުގެ ތެރެއިން. ޖާގައިގެ ދަތިކަން ވެސް އަޅުމެންނަށް ސިއްހީ މަރުކަޒުން އެބަ ދިމާވޭ. ދެން އަދި އެއާއެކީގަ އަޅުމެންނަށް ވެސް އެބަ ބޭނުންވޭ ކުދިކުދި ޓެސްޓުތައް އެ ސިއްހީ މަރުކަޒުގަ ހަދާލެވޭނެ ގޮތެއް ވުން. މިސާލަކަށް މި ބަލަމާ ހިނގާ މި ޑެންގޫ ކަހަލަ މި ކަންތައްތައް މި ފެތުރިގެން ދާއިރެއްގަ ވެސް ލޭގެ ޓެސްޓެއް ހަދާލެވޭނެ ވަރުވެސް ނުހުރޭ މިކަހަލަ ސިއްހީ މަރުކަޒުތަކުގަ. ނެތީމަ މިޖެހެނީ ކޮންމެ ފަހަރަކު އެ ލޭގެ ޓެސްޓު ހަދަން ސާމްޕަލް ނަގާ މި އަތޮޅު ހޮސްޕިޓަލަށް ފޮނުވަން. ބަލާއިރުގަ މި ފެރީގެ ނިޒާމް އެންމެ ރަނގަޅަށް ނެތީމަ އަޅުމެންނަށް ފޮނުވުމުގަ އެބަ ދަތިތަކެއް ދިމާވޭ. އެހެންވީމަ ސިއްހީ ދާއިރާއިން ބަލާއިރުގަ އަޅުމެންނަށް ކުޑަމިނުން މިދެންނެވި މިންވަރު އެބަ ބޭނުންވޭ. ދެން ސުލޭމާން ތި ފާހަގަ ކުރެއްވި ގޮތަށް އިނގޭތަ؟ އަޅުމެންގެ ސިއްހީ މަރުކަޒު 2018 ވަނަ އަހަރު، އަޅުމެންގެ ސިއްހީ މަރުކަޒަކީ މި އަތޮޅުގަ އެންމެ ހިންގުންތެރި އެންމެ ރަނގަޅު ސިއްހީ މަރުކަޒުގެ ގޮތުގަ މިއޮތީ. ދެން ހަމަ ހަގީގަތުގަވެސް މި ރިނބުދޫގެ ހުރިހާ މުއައްސަސާތަކެއްވެސް މި މަސައްކަތް ކުރަމުންދަނީ ވަރަށް ގުޅިގެން ވަރަށް ރަނގަޅަށް. އަދި އޭގެ ނަތީޖާ ފެންނަމުން އެބަދޭ. ރިނބުދޫ ސްކޫލަށް ބެލިޔަސް، ރިނބުދޫ ކައުންސިލަށް ބެލިޔަސް، އަދި އެހެން މުއައްސަސާތަކަށް ބެލިޔަސް، ހަމަ ވަރަށް ހިންގުންތެރި ވަރަށް ރަނގަޅަށް ކަންތައްތައް ކުރަމުން ދާތަން އަޅުމެންނަށް މި ފެންނަނީ. ހާތިމް، ދެން ހަމަ އޮތް އެންމެ މުހިންމު އަނެއް ކަމަކީ ތައުލީމީ ދާއިރާ. ދެން ރަށުގެ އާބާދީއާ ގުޅިގެން ގިނަ ރަށަށް ދިމާވާ މައްސަލައަކީ މި މަލްޓި ގްރޭޑް ނޫނީ ގްރޭޑްތައް އެއްކޮށްލައިގެން ކިޔަވާދޭން ޖެހޭ މި ޓީޗަރުން އަދި ވެސް. އެހެންނަމަވެސް އަޅުމެންނަށް މިހާރުގެ ދުނިޔެއަށް ބަލާލާއިރު ފެނިގެންދަނީކީ ސްކޫލްގެ އާބާދީއަކާ ނޫން ރިޒަލްޓާ ގުޅިފަ އޮންނަނީކީ. ހަމަ ރިނބުދޫ ސްކޫލުން ކިޔެވި ކުދިން ވެސް ނެޝަނަލް ޓޮޕް 10ގަ ހިމެނޭ. ކިހިނެއްތޯ ތައުލީމީ ހާލަތަށް ބަލާއިރު ރައްޔިތުން ބޭނުންވާ ކުރިއެރުންތަކަކީ ކޮބާތޯ؟ ތައުލީމީ ހާލަތަށް ބަލާއިރުގަ ސްކޫލްގެ އާބާދީ މަދު. އެހެން އެކަން ވާނީ. މި ރިނބުދޫގެ އާބާދީ ވެސް މިއޮތީ 578ގަ މި ވަގުތު. އެހެންވީމަ ސްކޫލްގެ އާބާދީ ވެސް ކުޑަ. އެހެންނަމަވެސް މި އަޅުމެން ބަލާ އެއްކަމަކީ ކޮލިޓީއާ ކުއަންޓިޓީ ވެއްޖިއްޔާ އަޅުމެން ނަގާނީ ކޮލިޓީ. އަޅުމެންގެ ސްކޫލްގެ ދަރިވަރަކު 2018 ވަނަ އަހަރު ވެސް އޯލެވެލްގެ މުޅި ރާއްޖޭން ހަމަ ގަދަ 10ގެ ތެރޭގަ ހިމެނުނު. އަޅުމެންގެ ސްކޫލް ވެސް މިއޮތީ ހަމަ 100% ހަމަ މި ޕާސްއެއް ހޯދާފަ. މި އެކަން އަޅުމެން ސެލެބްރޭޓް ވެސް ކޮށްފިން ހަމަ މި ދޭތެރެއިން އަޅުމެން ހަމަ އެކަން ވެސް ފާހަގަ ކޮށްފިން. މި އަޅުމެންގެ ސްކޫލްގެ ކިޔެވުމުގެ ފެންވަރު އަޅުންނަށް ފެނުނީ ހަމަ ވަރަށް ރަނގަޅުކޮށް. އެހެންނަމަވެސް އަޅުމެންނަށް އެބަ އަދިވެސް އިތުރަށް ބައެއްކަހަލަ ވަސީލަތްތައް އެބަ ގާއިމުކުރަން ބޭނުންވޭ. ސްކޫލަށް ބެލި ކަމުގަ ވިޔަސް ސްކޫލްގަ އަޅުމެންނަށް ވެސް އެބަ ބޭނުންވޭ ރަނގަޅު ފެންވަރެއްގެ ލައިބްރަރީއެއް ހުންނަން އެބަ ޖެހޭ އެތަނުގަ. އަދިވެސް އިތުރަށް މި ކިޔަވާދޭން ބޭނުންވާ ވަސީލަތްތައް އެތަނުގަ ގާއިމުވާން އެބަ ޖެހޭ. ކްލާސްރޫމުގެ ގޮތުން ދަތިތަކެއް އެބަހުރި. އެހެންނަމަވެސް މިދެންނެވި ކަންތައް އޮތަސް އަޅުމެންނަށް މި ވާގޮތަކީ އަޅުމެންނަށް އެ ލިބި އޮންނަ މިންވަރެއްގެ މައްޗަށް އަޅުމެން އަބަދުވެސް މަސައްކަތް ކުރާ ގޮތް އެއީ. އެ ލިބި އޮންނަ މިންވަރަކުން ވެސް އަޅުމެން އެ ޝަކުވާތައް ބޮޑު ނުކޮށް އަޅުމެންނަށް ކުރެވެން ހުރި މަސައްކަތްތަކެއް ކުރަނީ. އެހެންވީމަ އެގޮތަށް މަސައްކަތް ކުރީމަ އަޅުމެން އަބަދުވެސް މި އޮންނަނީ ވަރަށް ބޮޑުތަނުން ކުރީގަ. ދެން ހާތިމް، މި ތައުލީމާ ސިއްހަތު ދާއިރާ ފަހު އެންމެ ބޮޑަށް ބަލާލަން ޖެހޭ ކަންތައް މި ދެން ބޯފެނާ ނަރުދަމާ މި ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙު ސަރުކާރުގެ ވައުދެއް. މި 5 އަހަރު ނިމިގެން ދާއިރު ރާއްޖޭގެ ހަމަ ހުރިހާ ރަށެއްގަ ވެސް ފެނާ ނަރުދަމާ ގާއިމްކޮށްދިނުން. ކިހިނެއްތޯ މިރަށުގެ ނަރުދަމާ ނެތުމުގެ ސަބަބުން އަދި ސާފު ބޯފެނުގެ ނިޒާމެއް ނެތުމުގެ ސަބަބުން އެއްވެސް ދަތިތަކެއް އެބައޮތްތޯ؟ އަދި ފެނާ ނަރުދަމާގެ ނެތުމުގެ ސަބަބުން އަޅުމެންނަށް ދަތި ކަންތައްތަކެއް ދިމާވޭ. ހަގީގަތުގަ މި ސުނާމީއަށް ފަހު މި ރަށުގެ ފެންފަށަލައަށްވެސް އޮތީ އޭގެ އަސަރުތަކެއް ކޮށްފަ. ފެން މި ބޭނުންކުރަން ބައެއް ސަރަހައްދުތަކުގަ ދަތިވާވަރަށް ފެނުގަ މި ވަސް ހުރުމުގެ މައްސަލަތައް ދިމާވެފަ އެބަ. މި ފެނާ ނަރުދަމާ ގާއިމުކުރުން އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް މުހިއްމުވެގެން ދޭ، މިދެންނެވި މި ސަބަބުތަކަށްޓަކާ. ބައެއް ސަރަހައްދުތަކުގަ ފެން އެކީގަ ތަޣައްޔަރުވެފަ ހުރި ކަން އަޅުމެންނަށް މިހާރު އެބަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އަދި ހާއްސަކޮށް ލޯކަލް ޓޫރިޒަމާ މިދެންނެވި މި ކަންތައްތަކަށް އަޅުމެން ދާން ބަލާއިރުގަ ފެނާ ނަރުދަމާ އޮތުން ވަރަށް ބޮޑަށް މުހިއްމު. ދެން އޮތީ ބޯފެނުގެ ކަންތައް. ބޯފެނުގެ ކަންތަކަށް ބަލާއިރުގަ އަޅުމެން ބޯން މި ބޭނުންކުރަނީ ވާރޭފެން. ވާރޭފެން ހަމަ ގޭގޭގަ ވިއްސާރަ މޫސުމަށް ދިމާވާއިރުގަ ފުރާޅު ސާފުކޮށްގެން ވާރޭފެން ނަގާގެން ބޯން މި ބޭނުންކުރަނީ. ކޮންމެ ގެއެއްގަ ކަހަލަ ގޮތަކަށް މި ކޮންމެ ގެއެއްގަ އެބަހުރޭ ފެން ނެގޭނެ ގޮތަށް ފެން ތާނގީ މި ބެހެއްޓިފަ. ދެން އެއާއެކީގަ ކައުންސިލުން އަޅުމެން މި 80,000 ލިޓަރުގެ މި ފެން ރައްކާ ކުރެވޭނެ ވަސީލަތް ނުވަތަ ހަމަ ބެހެއްޓިފަ ހުންނާނެ ޕަބްލިކް އޭރިއާތަކުގަ. ދެން އަޅުމެންގެ ވިސްނުން މިހާރުވެސް އޮތީ އަދި މި އިތުރު ކުރަން. އެއީ ބައެއް ހާލަތްތަކުގަ 4 މަސް ނުވަތަ 5 މަސް ވާރޭ ނުވެހި ދިޔާމަ ފެނަށް ޖެހޭ ގޮތް އެބަ ދިމާވޭ. އެހެންވީމަ މިކަން މިގޮތަށް ހައްލު ކުރުން އެއީ އަޅުމެން ވިސްނާ ކަމެއް. އެހެންނަމަވެސް ހަގީގަތުގަ ދާއިމީ ހައްލަކަށް އެކަން ވެގެން ދާނެހެނެއް އަޅުގަނޑަކަށް ހިއެއް ނުވޭ. ދުނިޔެ މިއަންނަނީ ތަޣައްޔަރުވަމުން. އެހެންވީމަ ވާރޭފެން މި ނަގަން ބަލާއިރުގަ މިދެންނެވި ގޮތަށް މި ޖައްވު ތަޣައްޔަރުވަންޏާ އަޅުމެންނަށް އެ ފެނުގެ އެންމެ ރައްކާތެރިކަމާއެކީގަ ފެން ނުލިބުމަކީ އެކަށީގެންވާ ކަމެއް. އެޔަށްވެސް އަޅުމެން މިހާރު ވިސްނަން ޖެހޭ. ދެން އެންމެ ބޮޑަށް ދިމާވާ މައްސަލަތަކުގެ ތެރޭގަ މި ހިމެނެނީ ހާތިމް، ކޮންމެ ރަށެއްގަ ވެސް ބަލާއިރު، ދެން އެންމެ ބޮޑަށް މި ދިމާވާ މައްސަލަތަކުގެ ތެރޭގަ އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ ކޮންމެ ރަށަކަށް ބަލާއިރު ވެސް މި ކުނީގެ މައްސަލަޔާ، ރަށްގިރުމުގެ މައްސަލަޔާ މި ކަންކަން. މިރަށުގަ ކިހާވަރެއްގެ ކަންބޮޑުވުމަކަށް ރަށްގިރުމާ ކުނީގެ މައްސަލަ ވޭތޯ؟ އަޅުމެންނަށް މި ކުނީގެ މައްސަލަ އަޅުމެން އެންމެ ބޮޑަށް ވިސްނާ ކަމެއް. ރިނބުދޫއަކީ ހަގީގަތުގަ ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ފާހަގަ ކުރައްވާ ކަމެއް. މި ރަށަށް ވަޑައިގަންނަވާ ހުރިހާ ބޭފުޅުން ރިނބުދޫއަކީ ވަރަށް ސާފުތާހިރު ރަށެއްގެ ގޮތުގަ ފާހަގަ ކުރައްވާ ހުރިހާ ބޭފުޅުން ވެސް. ހަމަ އަތޮޅު ތެރެއިން ވެސް ހަމަ އެންމެ ސާފުތާހިރު އެއް ރަށުގެ ގޮތުގަ ފާހަގަ ކުރައްވާނެ ހުރިހާ ބޭފުޅުން. އެހެންނަމަވެސް އަޅުމެންގެ މި ކުނި މެނޭޖު ކުރުމުގަ ވަރަށް ބޮޑެތި ދަތިތައް އެބަހުރި އަޅުމެންނަށް. މި ހަގީގަތުގަ އަޅުމެންނަށް މިހާރު ކުނިކޮށްޓެއް ލިބިފަ އެބަހުރި 2018 ވަނަ އަހަރު. އެހެން ނަމަވެސް މި އެ ކުނިކޮށި ހިންގަން ބޭނުންވާނެ ވަސީލަތްތައް، އެތަނުގަ ބަހައްޓާނެ މި ބޭނުންވާ އިކުއިޕްމަންޓްސް އަޅުމެންނަކަށް އަދި ނުލިބޭ. ނުލިބުމުގެ ސަބަބުން އެންމެ ރަނގަޅަށް ކުނިކޮށި ބޭނުން ކުރެވޭނެ ގޮތެއް އަދި އަޅުމެންނަކަށް ނެތް. ކުނި މެނޭޖު ކުރަން އަޅުމެން ބޭނުންވޭ ތިމާވެއްޓާ އެންމެ ރައްޓެހި ގޮތަށް. އެހެންނަމަވެސް މި ދެންނެވި ގޮތަށް ކަންތައްތައް ހުރީމާ އަޅުމެންނަށް ވަރަށް ބޮޑަށް ދަތިވޭ މި ކުނި މެނޭޖު ކުރުމުގަ. ދެން ތި ފާހަގަކުރެއްވި ކަމަކީ ރަށްގިރުމުގެ މައްސަލަ. ރަށްގިރުމުގެ މައްސަލަ އަޅުމެންނަށް މި ވަރަށް ކުރިންސުރެން ފާހަގަވާން ފަށާފި. މި ރަށްގިރުމުގެ މައްސަލަ މި ރިނބުދޫއަށް ދިމާވާ ކަން، ހާއްސަކޮށް މި ދެންނެވި ގޮތަށް ލަފާފުރަން މި އެއްގަމު ތޮށި އަޅުމެން ރައްޔިތުން އަމިއްލައަށް ޖަހާގެން މިގޮތަށް މަސައްކަތް މި ފަށާގެން ދިޔަ ހިސާބުން ފެށިގެން ރަށްގިރުމުގެ ކަންތައް ތަންކޮޅެއް ބޮޑަށް ފާހަގަވާން ފެށި. ދެން މި އެއާއެކީގަ އެކަން ހައްލު ކުރަން އަޅުމެން އެކި ސަރުކާރުގެ މި ވުޒާރާތަކަށް ލިޔެ، ވަރަށް ބޮޑަށް މިކަމަށް ވާހަކަ ދެކެވިފަ އޮތީ. އެހެންނަމަވެސް އަދި ހައްލު ކުރުމަކަށް ދާއިމީ ހައްލެއް ހޯދުމަށް ނުވަތަ އެ ހައްލު ކުރާކަށް އެންމެ އެކަށޭނަ ފިޔަވަޅުތަކެއް އެޅިފައެއް ނެތް. އެހެންނަމަވެސް ކައުންސިލުން ކައުންސިލްގެ ލެވެލްގަ ކުރެވެން ހުރި މަސައްކަތްތައް އަޅުމެން އެބަ ގެންދަން ކުރިއަށް. ދެން އެ ކަންކަމަށް ބަލާލާއިރު ދެން ފާހަގަކުރަން ޖެހޭ ކުރިން ވެސް ހަމަ ޕްރޮގްރާމް ފެށުމުން ފާހަގަކުރަން މިރަށަކީ ވަރަށް މި އަތްކަން ކުރުން ނުވަތަ ތިލޭރުން ގިނަ ރަށެއް. އެހެންނަމަވެސް ޒަމާން ބަދަލުވެގެން އަންނައިރު، މިކަހަލަ ގަދީމީ އަދި ފަންނީ މަސައްކަތްތެރިން މިދަނީ މަދުވަމުން. މި ރަށުވެސް އެ މައްސަލަ އެބަ ކުރިމަތިވޭ. އެކަން ދިރުވާ އާލާ ކުރުމަށްޓަކާ ކައުންސިލުން އިސްނަގާގެން މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. ކޮބައިތޯ މިހާރަށް ރޭވިފަ ހުރި ޕްލޭނަކީ؟ މި އަޅުމެންގެ ތަރިކަ، ގަދީމީ ތަރިކައަށް ބަލާއިރު އަޅުމެންނަށް އެންމެ ބޮޑު އެކައްޗަކަށް ވާނީ ރަންރިހީގެ މަސައްކަތް. އަތްކަން ކުރާ މީހުންގެ ރަށް ރިނބުދޫއަކީ. އަޅުމެން މި ބުނަނީ މި ރިނބުދޫއަކީ މި ޖުވެލަސް އައިލެންޑޭ. އަޅުމެން އެ މަސައްކަތް ހިމާޔަތް ކުރަން ނުވަތަ އެ މަސައްކަތް ދިރުވާ އާލާ ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަޅުމެން ކުރިން. އަޅުމެން ހިންގާފިން ސެޓްފިކެޓް ލެވެލް 3 އިން ޖުވެލަރީ ޑިޒައިން އެންޑް މޭކިން ކޯހެއް ރިނބުދޫގަ ހިންގާފިން. އެ ކޯސް އަޅުމެން ކޮންޓިނިއުސްކޮށް ހިންގަން އެބަ ބޭނުންވޭ. މީ މިދެންނެވި ގޮތަށް މިކަން ދަސްކޮށްދޭން، މި ކަމުގެ ތެރެއަށް މީހުން ނެރުމަށްޓަކާ އަޅުމެން ކުރާ އެއް މަސައްކަތް. ދެން އެއާއެކީގަ އަޅުމެން އެބަ ބޭނުންވޭ މިހާރު މި ރަންރިހީގެ މަސައްކަތް މިއޮތް ހިސާބުން މީތި އެހެން ހަރުފަތަކަށް ގެންދަން. އެ މަސައްކަތް އަޅުމެން އެބަ ކުރިއަށް ގެންދަން. އަޅުމެން އެބަ ބޭނުންވޭ އަޅުމެންގެ ދިވެހި ވަންތަ އުފެއްދުންތަކެއް އުފައްދަން. މި އެއްޗިހި ވިއްކަން. އަޅުމެންނަށް އެބަ ފެނޭ އަޅުމެންގެ ވަށާގެން ރިސޯޓުތައް އަތުރާލެވިއްޖެ. އަޅުމެންނަށް ހަމައެކަނި މި ރަންރިހީގެ މަސައްކަތުން ވެސް ވަރަށް ބޮޑު ނަފާއެއް ހޯދެން އެބައޮތް. މި އެހެންވީމަ، އަޅުމެންގެ މިހާރު ކުރަމުން މިދާ މަސައްކަތަކީ މި ރަންރިހީގެ މި ދިވެހި އުފެއްދުންތައް ރަނގަޅަށް ބްރޭންޑް ކުރެވިގެން ރަނގަޅު މި އަގު ލިބޭނެ ގޮތަށް މިކަން ރޭވިގެން މި އެއްޗިހި ވިއްކޭނެ ގޮތެއް ހަދަން. މިއަށް މާކެޓު މި ރަންރިހީގެ މަސައްކަތް ކުރާ މީހުންނަށް ހޯދާދިނުން. ހަމަ އެއާއެކީގަ އަޅުން މިދެންނެވި ގޮތަށް އެންމެ ބޮޑު އެއް އިސްކަމެއް ދެމޭ އެބަ މި މަސައްކަތް ކުރާ ކުދިން ގިނަ ކުރަން. އަޅުމެން މިހާރުގެ ޓާގެޓެއް އަޅުމެންގެ ސްކޫލްގެ ދަރިވަރުންނަށް މިކަން އިތުރު މާއްދާއެއްގެ ގޮތުގަ ވިޔަސް އަޅުމެން މި ކުދިންނަށް މީތި ކިޔަވައިދޭން. މީތި ކިޔަވައިދީ މި ކުދިންގެ ފަރާތުން މިކަން ދިރުވިގެން ދާން. މި ރަންރިހީގެ މަސައްކަތުގެ އިތުރުން ހަމަ ދެން ފާހަގަކޮށްލަން ޖެހޭ ރާއްޖޭގެ ރަށްރަށަށް ޓޫރިޒަމް ފުޅާވެ، ލޯކަލް ޓޫރިޒަމް ފުޅާވެ އަންނައިރު ގެސްޓް ހައުސްގެ ވިޔަފާރިއަކީ ހަމަ ވަރަށް މުހިއްމު ވިޔަފާރިއެއް. މައުލޫމާތު ކުށްނޫން ކަމަށް ވެއްޖިއްޔާ އެންމެ ފުރަތަމަ ރާއްޖޭގަ ފަތުރުވެރިން ރަށެއްގަ ތިބޭ ޓޫރިސްޓް ގެސްޓް ހައުސްއެއް ހިންގުނީ މިރަށުގަ ކަމަށް ވަނީ. ކިހިނެއްތޯ މިރަށުގަ މި ލޯކަލް ޓޫރިޒަމް ތައާރަފްކޮށް ފުޅާވަމުން އަންނަނީ ކިހިނެއްތޯ؟ މި ރަނގަޅު ވާހަކައެއް. މި ރިނބުދޫ ވެގެން ދާނެ ހަގީގަތުގަ ރާއްޖެތެރޭން ރަށެއްގަ އެންމެ ފުރަތަމަ ލޯކަލް ޓޫރިޒަމް ފެށިގެން އައި ރަށަށް ވާނެ. އެއީ ލޯކަލް ޓޫރިޒަމް މި ގާނޫނެއް ގެސްޓް ހައުސްތަކުގެ މި ހިންގުމަށް ގާނޫނެއް ހެދުމުގެ ކުރިން ވެސް މި އެޓޯލްސް މިނިސްޓްރީ ހުރި ދުވަސްވަރުން ފެށިގެން ވެސް، އެޓޯލްސް މިނިސްޓްރީގެ ހާއްސަ ހުއްދައިގެ ތެރެއިން ވެސް ރިނބުދޫގަ މިކަން ކުރަމުން ދިޔަ. އެހެންވީމަ، މިކަން އަޅުމެންގެ ތެރޭގަ ވަރަށް ބޮޑަށް އޮތް. އެހެން ނަމަވެސް، މި އަޅުމެންނަށް ދިމާވި މައްސަލަޔަކީ މިކަން ފުޅާކުރަން ދަތިވީ. މިކަން ފުޅާކުރަން ދަތިވީ އަޅުން ކުރިން ފާހަގަ ކުރި ގޮތަށް މި ބިމުގެ މައްސަލަތައް ރިނބުދޫގަ އޮތީ އިންތިހާޔަށް. ރިނބުދޫއަކުން ގޯއްޗެއް ދުލެއް ނުކުރެވޭ، ރިނބުދޫގަ ހުރި ފަޅުގޯތިތަކުގެ މައްސަލައެއް ނުނިމޭ. މިކަމާ ހެދި އަޅުމެންގެ ބިންތައް ހުރީ ތަޅުލެވިފަ. މިކަން ފުޅާކުރަން، ނުވަތަ ލޯކަލް ޓޫރިޒަމް ފުޅާކުރަން އަޅުމެންނަކަށް މާބޮޑު މަސައްކަތްތަކެއް ކުރެވޭކަށެއް ނެތް، މިދެންނެވި ގޮތަށް ގެސްޓް ހައުސްތަކެއް ގިނަކޮށްގެން ނޫނީ. އެހެންވީމަ، އަޅުމެން އޭރުން ފެށިގެން ވެސް އަޅުމެން އަތުގަ ޕްލޭންތައް ހުރި، އަޅުމެން ލޯކަލް ޓޫރިޒަމްގެ ޕްލޭން ވަރަށް ރަނގަޅަށް ހަދާ، މި ތައްޔާރުވެގެން މިތިބީ. އަޅުމެން ލޭންޑް ޔޫސް ޕްލޭން ތައްޔާރުކޮށް އަޅުމެން މިނިސްޓްރީއަށް އެތައް އެތައް ފަހަރަކު ފޮނުވިފަ ވާނެ. އެހެންނަމަވެސް މީގަ ދިމާވާ މައްސަލަޔަކީ ރިނބުދޫއަށް މި ހުއްދަ ލިބުން ނުވަތަ އަޅުމެންގެ ބިންތައް ބޭނުން ކުރުމުގެ ހުއްދަ ލިބުން މިއޮތީ ވަރަށް ބޮޑަށް ލަސްވެފަ. އެކަމުގެ ސަބަބުން އަޅުމެންނަށް މި ބޭނުންވާ މިންވަރަށް ލޯކަލް ޓޫރިޒަމް ހަގީގަތުގަ މި ރިނބުދޫގަ ފުޅާ ކުރެވިގެނެއް ނުދޭ. އެހެންނަމަވެސް އަޅުން ދަންނަވާލަން އޮތީ ލޯކަލް ޓޫރިޒަމް ރިނބުދޫގަ އަޅުމެންގެ ޕްލޭނާ އެއްގޮތަށް އިރާދަކުރެއްވިއްޔާ ފުޅާވެގެން ދާނެ މި ނެގޭ އަހަރު. އެ ހިސާބުން ފެށިގެން ތަފާތު ޓޫރިޒަމެއް ހަގީގަތުގަ ވެސް މިތަނުން ފެނިގެން ދާނެ. ހާތިމް، ދެން އަޅުމެންނަށް ވަރަށް ގިނަ ވާހަކަ ދައްކާލެވިދާނެ، އެކަމަކު ވަގުތު ނެތުމާއެއްކޮށް ނިންމާލުމުގެ ގޮތުން އަހާލައި، އެބައޮތްތޯ ފާހަގަކޮށްލަން ބޭނުންވާ ހާއްސަ ކަމެއް ރިނބުދޫއާ ގުޅޭގޮތުން އަދި ރިނބުދޫގެ ކުރިއަށް އޮތް މުސްތަގްބަލަށް ހުރި ޕްލޭނާ ގުޅޭގޮތުން؟ އަދި އަޅުން ހަމަ ފާހަގަކޮށްލަން އޮތީ ރިނބުދޫ އަޅުމެން ހަމަ ކުރިން ވެސް އަޅުމެން މި ކައުންސިލާ ހަވާލުވީއިރުގައި ވެސް އެންމެ ބޮޑަށް ވާހަކަ ދެކެވުނު ކަންތައް އެއީ، އާބާދީ ވަރަށް ކުޑައޭ، އެކަމުގެ ސަބަބުން ގޮންޖެހުންތަކެއް އެބަ ހުއްޓޭ. އެއީ ވަރަށް ބޮޑު ޑިސްއެޑްވާންޓޭޖެކޭ. މި އެހެންވީމަ ކިހިނެއްހޭ މިކަން ކުރިއަށް ގެންދާނީ؟ މިވެނި ކަމެއް އެވެނި ކަމެއް ކިހިނެއްހޭ ކުރާނީ؟ މި އެންމެން ސުވާލު ކުރަމުން އައި ކަންތައް. އަޅުމެން އޭރުގަ ކައުންސިލަށް އައިއިރުގަ ވެސް އަޅުމެން ދެއްކި ވާހަކަޔަކީ، އަޅުމެން މި ކުރާ ކަމަކީ އާބާދީ ކުޑަވީމަ އޭގެން ލިބެން ހުރި ފައިދާއެއް އަޅުގަނޑުމެން ބަލަނީ. އަޅުމެން މި ބަލަނީކީ އޭގެން މި ހުރި ގޮންޖެހުންތަކެއް ނޫން، އޭގެން ލިބޭ ފައިދާއެއް. އެ ފައިދާތަކަށް ބަލައިގެން އަޅުމެން ޕްލޭންތައް ހަދާފަ މިހިރީ. އެހެންވީމަ، ކުރިއަށް އޮތް މުސްތަގުބަލަށް ބަލާއިރު ރިނބުދޫ ވެގެން ދާނީ މި ސަރަހައްދުގެ އެންމެ ވަރުގަދަ ހިނގާ އަދި އެންމެ ރަނގަޅު އިކޮނޮމީއެއް އޮތް ނުވަތަ އިޤްތިޞާދު ހަމަ އެންމެ ރަނގަޅު ވިޔަފާރިތަކަށް އެންމެ ފަހި ބިމުގެ ގޮތުގަ ރިނބުދޫ ވެގެން ދާނެ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ މިއަދުވެސް ދަންނަވާލަން އޮތް ވާހަކައަކީ އަޅުގަނޑުމެންގެ ރައްޔިތުން އިންވެސްޓް ކުރައްވާށޭ. ލޯކަލް ޓޫރިޒަމަށް އިންވެސްޓް ކުރައްވާށޭ، ސުވެނިއާ ޝޮޕްތަކަށް އިންވެސްޓް ކުރައްވާށޭ، އިތުރު ވިޔަފާރިތަކަށް ވެސް އިންވެސްޓް ކުރައްވާށޭ. އެބޭފުޅުންނަށް އެބަ އޮތޭ އިންތިހާއަށް ފުރުސަތު ރިނބުދޫގަ. ހާތިމް، އަޅުމެންނަށް މި ތި ހޭދަކޮށް ވަގުތުކޮޅަށްޓަކާ ޝުކުރު ދަންނަވަން. ދެން ހާއްސަކޮށް އަޅުގަނޑު އެދެނީ ހަމަ ރިނބުދޫއަށް އަދަށްވުރެ ފަހި މާދަމާއެއް ފެނިގެން ދިޔުން. ކުޑަ ރަށަކަށް ވިޔަސް ތަރައްގީގެ މަގުގަ ރާއްޖޭގެ އެހެން ރަށްރަށާ ފައި ހަމަކުރެވިގެންދާ ރަށަކަށް ރިނބުދޫ ވެގެން ދިޔުން. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޖަޒީރާ ވެށީގެ މި ސިލްސިލާ ނިންމާލާފަ އަޅުގަނޑު މި ވަކިވެލަނީ ރާއްޖޭގެ އެހެން ރަށަކުން މި ސިލްސިލާގެ އާ އެޕިސޯޑަކާއެކު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ތިބޭފުޅުންނަށް ރާއްޖޭގެ 192 ރަށުން މި ޕްރޮގްރާމް ގެނެސްދެވޭނެ ކަމަށް. އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި އަމާން ވަގުތަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. ވެށި ޖަޒީރާ ފެނި.